ఓం నమ శివాయ, ఓం నమ శివాయ, ఓం నమ శివాయ. చూడండి మన శివయ్యకైతే ఎలా అలంకరణ చేస్తున్నారో చూడండి. అభిషేకాలు, అలంకరణలు అండి, ఎంతో ముచ్చటగా. అసలు నేనైతే ఈరోజు చాలా సంతోషంగా ఉన్నానండి. ఎందుకంటే సంవత్సరం అంతా మనం ఆ తండ్రికి పూజ చేసినా ఎలాంటి అవకాశం అనేది మనకైతే దక్కడం అనేది చాలా అదృష్టం అన్నమాట. ఎందుకంటే శని త్రయోదశి, ధన త్రయోదశి కూడా రెండు కలిసి వచ్చిన సందర్భంలో శివయ్యకి అభిషేకం అనేది చేస్తే చాలా మంచిది. మనకున్న చెడు చికాకులు అవన్నీ పోతాయని చెప్పేసి అందరూ కూడా ఈరోజు ఇలా పూజలు చేసుకుంటున్నారండి. దాంట్లో భాగంగా నేను కూడా స్వామివారికి అభిషేకం చేయడం అయితే నాకైతే మాత్రం చాలా సంతోషంగా అనిపించింది అనమాట. నాకున్న చిక్కులు చికాకులన్నీ పోయి సంతోషంగా ఉండాలని, ఎల్లవెల్లా శివయ్య కాపాడాలని, అంతా మంచి జరగాలని కోరుకుంటున్నా ఫ్రెండ్స్. బాయ్.